Huijak koktwmani bisingtwi haino hai khungsa nogo raid khlaiwi mankha 20 bundle ri tei bijra baji packet. Hatio aboni hatidor 5 lakh hai wngnai hwnwi sakha police. Paithago patimungo kwrwngjak khoroktham borokno arrest khlaikha Khowai thanani police. Patimungno twiwi police sawi khwna rwkha, kwrak sal sanja jorao borokni thani kaisa huijak koktwma sokphaimani Khowai Subhas Park Ram Thakur Ashram ganani khoroksa borokni nogo bijra ri tei baji tongo hwnwi patimungni koktwma mankha hinkeno a nukhungo thangwi raid khlaiwi kwbangma marini bijra ri tei baji naitugwi tikhlaikha Khowai thanani police. Patimungno rwgwi a nokphang document phunugwi manya wngwi a manwi khwnwino seize khlaiwi thanao tubui phaikha police. Aswk raid khlaimani jorao logio tongkha Khowai SDPO OC Subir Malakar tei Subhas Park Outpost ni OC Ranjit Sarkar. Paithago patimungo kwrwngjak khoroktham borokno arrest khlaikha police. Borokni mung Bikash Debbarma, Naresh Debbarma tei Ranjit Debnath. তারারে অ্যারেস্ট করা হয়েছে বা কি হয়েছে আজকে? না, আজকে ঠিক সন্ধ্যার দিকে আমাদের কাছে খবর ছিল যে গণকিতে রাম ঠাকুর আশ্রম সংলগ্ন একজনের বাড়িতে বেশ পরিমাণ কাপড় এবং বাজি যা নাকি স্টোর আছে, যা নাকি বাংলাদেশে পাচার হবে। যথারীতি আমরা যাই এবং ওই বাড়িতে আমরা 20 বান্ডিল কাপড় ব্যাগ এবং বেশ কিছু বাজির প্যাকেট পাই। ওইগুলি আমরা ওইখানে সিজ করি এবং সাথে আরও সাসপেক্টেড তিনজনকে আমরা ডিটেইন করি এবং তাদেরকে জিজ্ঞাসা করি, তারা এই কাপড়ের সাপেক্ষে কোনো ডকুমেন্ট প্রডিউস করতে পারেনি। যথারীতি আমরা কাপড়গুলিকে থানায় নিয়ে আসি এবং আইনানুগ ব্যবস্থা নেওয়া হবে। স্যার, বাড়ির মালিককে কি অ্যারেস্ট করা হয়েছে? হ্যাঁ, বাড়ির মালিককে অ্যারেস্ট করা হয়েছে। স্যার, এই কাপড়গুলি আপনার মানে কোথা থেকে এসেছে? না, এখন এটাই তদন্ত সাপেক্ষ। এখনো আমরা বলতে পারছি না কোথা থেকে এসেছে। স্যার, বাড়ির মালিকের নাম? বাড়ির মালিকের নাম অমর ঘোষ। Thank you, sir. না, না, এখানে একটা বিষয় আমি বলছি যে কাপড় তো যে কোনো জায়গাতে থাকতেই পারে, মানে কাপড়কে, মানে কাপড় থাকাতে আপনারা যে অ্যারেস্ট করেছেন? না, এরকম না। অ্যাকচুয়ালি আমাদের কাছে খবর ছিল কাপড়গুলি বাংলাদেশে পাচার হবে, তো কাপড়ের সাপেক্ষে তারা কোনো ডকুমেন্ট প্রডিউস করতে পারেনি। কাপড়ের সঙ্গে আপনারা অন্য কিছু অবৈধ কোনো কিছু পেয়েছেন? না, বাজি, বাজি। বাজি? বাজি। তো এখন যে জিনিসগুলি পেয়েছেন, মানে তার বাজারে ন্যূনতম কতটুকু হবে কি টাকা পয়সার পরিমাণ? 5 লাখ, অ্যাপ্রক্স 5 লাখ। 5 ল্যাকস। তো কজন এনেছেন অ্যারেস্ট করে? এখন পর্যন্ত তিনজনকে আমরা ডিটেইন করতে পেরেছি। Patimungno twi koktwmani bisingtwi teibo sai mankha o bijra ri tei baji Bangladesh hao rohornani koktwma tongmani hwnwi. Patimungno rwgwi police tabuk tamo saktharmung naharna abo jorano kok sanai. Bureau Report, Chini Khorang.